인생에서 성공을 해야 꼭 행복할까요? 지금 당신은 성공을 하지 않았기에 불행하신가요? 아님 성공의 달콤한 맛으로 인해 행복하신가요? 불행과 행복은 한 끗 차이입니다. 그 불행과 행복을 나누는 기준이라는 게 결국은 돈이라고 생각합니다. 요즘 시대는 돈이 없다면 정말 불행할 수 있습니다. 반대로 돈이 많다면 살기 너무나도 좋은 시대입니다. 저는 제 자신을 인정한 순간 마음이 편해졌습니다. 전 돈도 별로 없고 빚도 있지만 스스로 행복합니다. 안 되는 건 안 된다고 인정을 할 줄 알아야 하고, 할 수 있는데 안 하는 것 또한 스스로 인정을 해야 합니다. 욕구 중 가장 낮은 게 바로 인정욕구입니다. 이제부터 우린 인정을 하면서 살아갑시다. 오늘 하루 참 힘들었다. 그래도 난 행복하다.